ކަމެއް. ރަށް ނައްތާލަން ޖެހެނީ އިއްޒަތްތެރި ރައީސް ދެން. ކުންޏެއް ނޫން ނެއްތޭނެ މިހާރަކު. އެ މެޝިން އޮތީ ހުރި ގޮތަށް އެތައް ބައިވަރު މުވައްޒިފުންނަށް އެތާ މަސައްކަތް ކުރަނީ. އެކި އެކި ބަލިތަކާ އެކި އެކި ކަންކަން ފެތުރޭ މިންވަރަށް ދަރަޖައަށް އެކަންކަން އެހެރީ ގޮސް. އެހެންނަމަވެސް، އެކަންކަން ރަނގަޅު ގޮތުގަ މި ޤާނޫނުތައް މިގޮތަށް އިސްލާހު ގެނެސްގެން ޒިންމާ އަދާކުރަންޖެހޭ ވުޒާރާތަކާ، މިނިސްޓްރީތަކާ، އެ ކަންކަމުގެ ޒިންމާ އުފުލަންޖެހޭ ފަރާތްތަކުން ޒިންމާ ނުއުފުލާ ކަމަށް ވަންޏާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސް މިކަމުގެ ނިކަމެތިކަން ލިބިގެން ދާނީ. އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ، އަޅުގަނޑުމެން މި ރާއްޖެއަކީ ވަރަށް މަދު މީސްކޮޅެއް ދިރިއުޅޭ ރަށެއް، މި ޤައުމެއް. ގާތްގަނޑަކަށް ހައެއްކަ ލައްކަ މީހުން މި ޤައުމުގެ ރައްޔިތުން ގޮތުގަ ދިރިއުޅެނީ. އުޅޭއިރުގަ އިއްޒަތްތެރި ރައީސް ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ ސިއްހީ ނިޒާމަށް ވަރަށް ގިނަ އަދަދެއް ޚަރަދު ދައުލަތުންނާ އަމިއްލަ ފަރުދުން އެބަ ކުރައްވާ. މީގެ ސަބަބުތައް އަޅުމެން ވަރަށް ރަނގަޅަށް ދެނެގަންނަ އެބަޖެހޭ. ޚާއްޞަ ބޮޑެތި ބަލިތައް ވަރަށް ބާރަށް ފެތުރެމުން އެބަދޭ. ކެންސަރު ބައްޔާ އަދި މިފަދަ ނުރައްކާތެރި ބަލިތައް، މިފަދަ ކުޑަކުޑަ އަޅުގަނޑުމެން މިހާ ބަލައިގެން އުޅޭ، މިހާ ސާފުތާހިރުކޮށް އުޅޭ ޤައުމެއްގެ ރައްޔިތުންނަށް މި ޖެހެނީ، މިހާ މިކަންކަން ފެތުރިގެން މިދަނީ ކީއްވެގެންތޯ ވަރަށް ރަނގަޅު ދިރާސާތަކެއް ކުރަން އެބަޖެހޭ. އެހެން ވީމަ، މިއަދުގެ ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެ ބަލިތަކުން ރައްކާތެރިކުރުމަށް މި ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ ކުނި މެނޭޖް ކުރުމާ ދެންވެސް ސިއްހީ ދުޅަހެޔޮކަން ދުންފަތްވިޔަސް އަދި އެނޫންވެސް ކަންކަމަށް މިހާ ބޮޑު ސަމާލުކަމެއް ދީގެން މި ކަންކަން ކުރިއަށް ގެންދަނީ އިއްޒަތްތެރި ރައީސް. މިކަންކަމަކީ ހަގީގަތުގަ ފުޅާ ދާއިރާގެ އިދިކޮޅު ފަރާތްތަކުން ވެސް، އިދިކޮޅު ޕާޓީތަކުން ވެސް މަޝްވަރާގެ މޭޒަށް އައިސް ވާހަކަ ދައްކަން މިކަހަލަ ކަންތައްތަކަށް. ވެރިކަން ހޯދާ މިބާވަތުގެ ކަންކަމަކާ މަޝްވަރާ މޭޒަށް އަންނާކަށް ގޮވާލާނެ ކަމެއް. އޭނަ އަބަދުވެސް މި ގޮވާލަނީ ވެރިކަން ހޯދުމަށްޓަކާ ކޮންމެސް ވަށްމޭޒެއް ނޫނިޔާ ދިގު މޭޒެއް ކާރިއަށް އައިސް އަންނާށޭ މަޝްވަރާ ކުރަން. ކީއްތޯ ވާނީ އެންމެ ފަހަރަކުވެސް ޤައުމުގަ ހުރި މިފަދަ މައްސަލަތަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކޮށްލަން އަޅުމެންނަށް ގޮވާލިއްޔާ. އަޅުމެން ދާނަން އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، މިކަހަލަ ކަންކަމުގަ މަޝްވަރާކޮށް ވާހަކަ ދައްކާ، މިކަންކަމަށް ސަރުކާރަށް އެއްބާރުލުން ދީ، މިފަދަ ގައުމުގެ ރައްޔިތުންނާ ގައުމަށް ފާއިދާއާ މަންފާ ހުރި ކަންކަމުގަ މަޝްވަރާ ކުރަން އިއްޒަތްތެރި ރައީސް ގޮވާލަންވީ. އެކަންކަމާ ވާހަކަ ދައްކަންވީ. ދިވެހި ރައްޔިތުންނަށް ހުރިހާ ކަމެއް އޮޅުވާލައިގެން ހުރިހާ ކަމެއް ނުބައި މަގުން ގެންދާކަށް ނޫން ވާހަކަ ދައްކަންވީ، މަޝްވަރާ ކުރަންވީ. މިހިރީ ރަނގަޅު ސަރުކާރުތައް ރަނގަޅު ވެރިން އައީމަ ކަންކަން އިސްލާހު ވަމުން ދާތަން މި ފެންނަނީ ދިވެހި ރައްޔިތުންނަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި މަޖިލީހުން ވެސް މި ފެނިގެން މިދަނީ ހަމަ މިފަދަ ކޮންމެ އިސްލާހެއް، ކޮންމެ ރަނގަޅު ބިލެއް، ކޮންމެ ގާނޫނެއް މިތަނަށް ހުށައެޅުނީމަ، މިތަނަށް އައިސް މިއިން އެއްޗެއް ބަލާނުލާ، ސިޔާސީ ގޮތުން ބޮޑެތި ނުބައި ވާހަކަތައް ދައްކާ ފައިބައިގެން އެދަނީ. ގޮސް ސައިބޯލައިގެން ގެއަށް އެދަނީ. މިކީ ނޫން މިކަންކަން އިއްޒަތްތެރި ރައީސް ކުރަން ޖެހޭނެ ގޮތް. އަޅުގަނޑަށް ޔަގީން، އަޅުގަނޑަށް ޔަގީން މި ގާނޫނަށް ގެނެވިފަ މިހިރަ އިސްލާހުތައް ރަނގަޅަށް އިދިކޮޅު ފަރާތްތަކުން ބައްލަވައިފި ކަމަށް ވަންޏާ އެބޭފުޅުން ޖެހޭނީ މި ގާނޫނާ އެއްކޮޅަށް ވާހަކަ ދައްކަން. ދެކޮޅަށް ވާހަކަ ދައްކައިފި ކަމަށް ވަންޏާ މިހިރީ އިސްލާހުތައް ނުބައްލަވާ އިއްޒަތްތެރި ރައީސް. ނުބައްލަވާ އެހެރީ. އެމަ ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރުކާރުން މި ގާނޫނުތަކަށް މިގެންނަ އިސްލާހުތަކާ ބަދަލުތައް ފުރަތަމަ މި ގާނޫނުތަކަށް އިސްލާހު ގެނެސް ހަމައެކަނި މިތަނުން މި އިސްލާހުތައް ދޫކޮށްލަނީކީ ނޫން. ވުޒާރާތަކާ ތަންފީޒު ކުރަން ހުރި އިދާރާތަކާ މިނިސްޓްރީތަކާ އެ ހުރިހާ ތަނަކަށް އެކަންކަން ފުރިހަމަޔަށް ތަންފީޒު ކުރަމުން، ތަންފީޒު ކުރުމަށް އެދަނީ ބާރުއަޅަމުން، މަސައްކަތް ކުރަމުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މި އިސްލާހުތަކަށް، މި ގާނޫނަށް، މިފަދަ އިސްލާހުތަކެއް، މިފަދަ މުހިއްމު ގާނޫނަކަށް ގެނެސް މި މަޖިލީހަށް ފޮނުވާ ދެއްވި ކަމަށްޓަކާ، މިއަދުގެ ސަރުކާރަށް، ޚާއްޞަކޮށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި އިސްލާހުތަކަށް ގެނެވޭ، މި އިސްލާހުތަކަށް އަޅުން ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުން ވާހަކަ ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަކީ މިއަދުގެ ފުރަތަމަ ކިޔެވުން އިއްވާފަ، އަޅުގަނޑުމެން ބަހުސަށް ދިޔަ ބިލަކަށް ވާތީ، މެމްބަރުންނަށް އިތުރަށް މި ބިލް ދިރާސާ ކުރުމަށް ފުރުސަތު ދިނުމަށް ފަހު، އަޅުގަނޑު މިދަނީ އެޖެންޑާ ނަންބަރު 9އަކަށް. އެޖެންޑާ ނަންބަރު 9، ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން. 9.1، ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ، ސައުތު އެފްރިކާ، ޗެކް ރިޕަބްލިކް، އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި ރިޕަބްލިކް އޮފް ކެންޔާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާފަ ނޮން ރެސިޑެންޓް ސަފީރުން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ހާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައި ދެއްވާނީ ހާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މުގައްރިރު މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ، ޗެކް ރިޕަބްލިކަށް، އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި ރިޕަބްލިކް އޮފް ކެންޔާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް އަޅުގަނޑު އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނާ މި ހިއްސާކޮށްލަނީ. މި 15 ޖޫން 2026ގައި ބޭއްވި ރައްޔިތު މަޖިލީހުގެ 2026 ވަނަ އަހަރުގެ ދެވަނަ ޖަލްސާގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 މާއްދާ ދާދާ ގާނޫނު ނަންބަރު 20/2021 ދިވެހިރާއްޖެ ފޮރިން ގާނޫނުގެ 14 ވަނަ މާއްދާ ގޮތުގަ މަތިން ހެންވޭރު މީނަސް ޑޮކްޓަރ ހާލާ ހަމީދު ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް، ގުލްޒާރު ގާފް ތިނަދޫ އަލްފާޟިލާ އާމިނަތު ޢަބްދުﷲ ދީދީ ޗެކް ރިޕަބްލިކަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށާ، އަދި ހެންވޭރު އަތިރީގެ އަލްފާޟިލް އަމީން ޖާވިދު ފައިސަލް އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ ދިވެހިރާއްޖެ ކަނޑައަޅާ، ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އޮފް ކެންޔާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ ކޮމިޓީއަށް ދިއުމާއެކު، ހެންވޭރު މީނަސް ޑޮކްޓަރ ހާލާ ހަމީދު ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ސަފީރު ކަމަށާ، ގުލްޒާރު ގާފް ތިނަދޫ އަލްފާޟިލާ އާމިނަތު ޢަބްދުﷲ ދީދީ ޗެކް ރިޕަބްލިކަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށާ، އަދި ހެންވޭރު އަތިރީގެ އަލްފާޟިލް އަމީން ޖާވިދު ފައިސަލް އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ ދިވެހިރާއްޖެ، ރިޕަބްލިކް އޮފް ކެންޔާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ އަޅުގަނޑު ވަނީ ދެ ކޮމިޓީއަށް ބާވާފަ. އެގޮތުން 22 ޖޫން 2026ގެ ބޭއްވި ކޮމިޓީގެ 12 ވަނަ ބައްދަލުވުމުގައި އެ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމާނެ ސުންގަޑި ވަނީ ކަނޑައަޅާފަ. އަދި އެ ބައްދަލުވުމުގައި ހެންވޭރު މީނަސް ޑޮކްޓަރ ހާލާ ހަމީދާ، ގުލްޒާރު ގާފް ތިނަދޫ އަލްފާޟިލާ އާމިނަތު ޢަބްދުﷲ ދީދީ، އަދި ހެންވޭރު އަތިރީގެ އަލްފާޟިލް އަމީން ޖާވިދު ފައިސަލަކީ ދިވެހި ރާއްޖޭގެ ފޮރިން ސާވިސް ގާނޫނުގެ 15 ވަނަ މާއްދާ ބަޔާންކުރާ ސަފީރުން ގޮތުގައި އައްޔަން ކުރާ މީހުންގެ ފުރިހަމަ ވާންޖެހޭ ޝަރުތުތައް ފުރިހަމަވެ ފަރާތްތައް ކަށަވަރު ކުރުމަށްޓަކާ ކޮމިޓީ ވަނީ އަންނަނިވި މުއައްސަސާތަކަށް އަޅުގަނޑުމެން ބޭނުންވާ މައުލޫމާތު ހޯދުމަށްޓަކާ ސިޓީގެ ޒަރީއާ ފޮނުވާފަ. އެގޮތުން އަޅުގަނޑު މައުލޫމާތު ހޯދުމަށްޓަކާ އަދި އަޅުގަނޑުމެންނަށް މި ގާނޫނު އިޖުރާއަތު ލާޒިމް ކުރާ ކަންކަން އޮޅުންފިލުމަށްޓަކާ އަޅުގަނޑުމެން ވަނީ މައުލޫމާތު ހޯދަން ފޮނުވި މުއައްސަސާތަކުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީސް، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒް، އިލެކްޝަން ކޮމިޝަން، މޯލްޑިވްސް ކަރެކްޝަން ސާވިސް އަދި ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް ސާވިސް އެޑްމިނިސްޓްރޭޝަން ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، މި ފަރާތްތަކުން އަޅުގަނޑުމެން ފޮނުވި މައުލޫމާތަށް ދިއުމާ އެއްކޮށް އަޅުގަނޑު ކޮމިޓީން ވަނީ މި މައްސަލަ އަނެއްކާވެސް އިތުރަށް ދިރާސާކޮށް، މި ބޭފުޅުންނަކީ މި ދެންނެވި މަގާމުތަކަށް ޝަރުތު ހަމަވާ ބޭފުޅުންތައް ކަން ޔަގީންކޮށް ކަށަވަރުކޮށްފަ. އެހެންކަމުން އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު، 1 ޖޫން 2026ގެ ކޮމިޓީގެ 14 ވަނަ ބައްދަލުވުމުގެ ކޮމިޓީއަށް ހާޒިރު ވޯޓުގެ ބައިވެރި މެމްބަރުން އިއްތިފާގުން ފާސްކޮށްފައި ވަނީ ހެންވޭރު މީނަސް ޑޮކްޓަރ ހާލާ ހަމީދަކީ ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރެވުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، ގުލްޒާރު ގާފް ތިނަދޫ އަލްފާޟިލާ އާމިނަތު ޢަބްދުﷲ ދީދީއަކީ ޗެކް ރިޕަބްލިކަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އަދި ހެންވޭރު އަތިރީގެ އަލްފާޟިލް އަމީން ޖާވިދު ފައިސަލަކީ އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި ރިޕަބްލިކް އޮފް ކެންޔާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އެހެންކަމުން ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގެ 222 ވަނަ މާއްދާ ރާގެ އެއްވަނަ ނަންބަރުގެ ދަށުން ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހެންވޭރު މީނަސް ޑޮކްޓަރ ހާލާ ހަމީދު އައްޔަން ކުރުމަށާ، ޗެކް ރިޕަބްލިކަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ގުލްޒާރު ގާފް ތިނަދޫ އަލްފާޟިލާ އާމިނަތު ޢަބްދުﷲ ދީދީ އައްޔަން ކުރުމަށާ، އަދި އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި ރިޕަބްލިކް އޮފް ކެންޔާ ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހެންވޭރު އަތިރީގެ އަލްފާޟިލް އަމީން ޖާވިދު ފައިސަލް އައްޔަން ކުރުމަށް މަޖިލީހަށް ރުހުންދޭން ފެންނަ ކަމަށެވެ. އެހެންކަމުން އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިޢާޔަތް ކުރައްވާ، އެ މައްސަލަ ރައްޔިތު މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތިން ނިންމަވައިދެއްވުން އެދި، ރައްޔިތުންގެ މަޖިލީހުގެ 124 ވަނަ މާއްދާގެ ވާވާ ހަވާދީ އަދި އެ މާއްދާގެ މީމްގެ ދަށުން މި ރިޕޯޓް މި އިއްޒަތްތެރި މަޖިލީހަށް އަޅުގަނޑު ހުށަހެޅީމެވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގަ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއެއްގެ އެއް އިއްޒަތްތެރި މެމްބަރަކަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އިއްޒަތްތެރި މެމްބަރަކަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ހުށަހެޅިފައި ރިޕޯޓަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. ކޮމިޓީ މުގައްރިރު ފާހަގަކުރެއްވި ފަދައިން މި ކަންކަމަށް ކަނޑައެޅިފަ މިހިރީ ވަރަށް ގާބިލު ބޭބޭފުޅުން. އެހެންނަމަވެސް އަޅުމެން މި މަޖިލީހުގަ އެންމެ ގިނައިން ކުރެވޭ މަސައްކަތަކީ ސަފީރުން ކަނޑައެޅުމާ ނޮން ރެސިޑެންޓް ސަފީރުން ކަނޑައެޅުން. އެކަން އަޅުމެން ކުރާތާ މިހާރު ދެ އަހަރާ ބައި މިވީ. އަޅުގަނޑު ސުވާލަކީ، ދައުލަތުގެ އަޅުމެން ނުވެސް ދަންނަ ގައުމު ގައުމުގެ ތަންތަނަށް ވެސް އެބަ ސަފީރުން އަޅުމެން ކަނޑައަޅާ މި މަޖިލީހު ސަރުކާރު. މީގެ ލިބެނީ ކޯއްޗެއްތޯ ދިވެހި ރައްޔިތުންނަށް؟ އަޅުން އެ މި ސުވާލު އޮންނަނީ. ކޮމިޓީގެ މަސައްކަތް ވެސް ބަރާބަރު. ހަމަ ރަނގަޅު ގާބިލު ބޭބޭފުޅުން ދަނީ. އެހެން ނަމަވެސް މިއަދާ ހަމައަށް އައިއިރު، މީން ސަފީރެއްގެ ފަރާތުން، މީންދާ ނޮން ރެސިޑެންޓަލް ސަފީރެއްގެ ފަރާތުން ވެސް މި ރާއްޖެއަށް ލިބުނީ ކޯއްޗެއްތޯ؟ އެ ސުވާލު ރައީސް ރައްޔިތުން އެބަ ކުރޭ. މި ބޭބޭފުޅުންނަށް ވެސް ދައުލަތުން ބޮޑު ސިންގާ މުސާރަ އެބަ ދޭ. މި ބޭބޭފުޅުންގެ އާއިލާތައް އެބަ ބަލާ. އާންމުކޮށް ސަރުކާރުން އެހެލާ ވަޒީރުކަމުންނާ އަދި އެހެން ބޮޑެތި މަގާމްތަކުން އެހެލާ ބޭބޭފުޅުން ވެސް ގިނަ ފަހަރު މި ދަނީ އެމްބަސީތަކަށް. މީގެން ނުކުންނަ ނަތީޖާއަކީ ކޮބާތޯ؟ ދައުލަތަށް ލިބެނީ ކޯއްޗެއްތޯ؟ އެ ސުވާލު ރައްޔިތުން ކުރާތީ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެކަން ފާހަގަކޮށްލާން އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް މި ފެންނަނީ ހަމަ ފެންނަން ވާން ޖެހޭ ތަން. ފެތެމުންދާ އެއްޗަކަށް އަދި ކިތަންމެ މޮޅު މީހަކު އެރުވެސް އިއްޒަތްތެރި ރައީސް ހަމަ ޖެހެނީ ދިޔަ ހިއްކަން. ހަމަ އެކަން އެ ކުރަނީ ސަފީރުން ވެސް. އިތުރު ކަމެއް ނުކުރޭ. ސަރުކާރުގެ މޫނުމަތި ރީތިކުރުމާ، ސަރުކާރުގެ މޮޅު ވާހަކަ ތަންތާ ދެއްކުން އެއްޗެއް ހޯދުމަށް ނިޔަތެއް ވެސް ނެތް. ނުވެސް ލިބޭމެ. އިއްޒަތްތެރި ރައީސް، ދެ އަހަރު ބައި މިވަނީ ބޭރު ގައުމަކުން އަޅުމެންނަށް ނުލިބޭ ބޭސްކޮޅެއް އެހިސާބުގަ މިހިރީ. އެއީ ގުޅުން ނެތީ. އިއްޒަތްތެރި ރައީސް، އެހެން އެކަމަށް އެވަނީ ގައުމުތަކާ އޮންނަ ގުޅުން އަޅުމެންގެ ނެތުން. އަދި މީހުން ކަނޑައެޅުމަކީ އެ ގުޅުން ބަދަހި ކުރެވޭ ކަމެއް ނޫން. އެކަމަށްޓަކާ ސަރުކާރަށް އޮންނަ އިތުބާރެއް ވެސް އެބަ އޮންނަން ޖެހޭ. މި ސަރުކާރުގެ ކަންކަން މިދާ ގޮތް ބޭރު ގައުމުތަކުން ވެސް އެބަ ބަލާ. ބަލާތީ އެކަންކަން ނުވެގެން އެއުޅެނީ. ލާ ބޭބޭފުޅުންގެ ގާބިލު ނުވެގެންނެއް ނޫން. ގިނަ ފަހަރު އަދި އެހެލާ ބޭފުޅަކު އެހެން ލިޔަސް، މައިގަނޑު ގޮތެއްގަ ހަމަޖައްސާ މިތިބި ބޭބޭފުޅުންނަކީ ރަނގަޅު ބޭބޭފުޅުން. ކަނޑައަޅަނީ ރަނގަޅު ގައުމުތަކަށް، ނުވެސް ދަންނަ ގައުމުތަކަށް ވެސް އެބަ ކަނޑައަޅާ. އަޅުގަނޑުމެންނަށް ލިބެނީ ކޯއްޗެއްތޯ؟ އެއީ ސުވާލަކީ. އަބަދުވެސް އެއްވާހަކައެއް އަޅުގަނޑު މިދައްކަނީ. ކުނީ ބިލުގަވެސް އަޅުގަނޑު މިދެއްކީ އެއްވާހަކައެއް. މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަށް ދެ އަހަރު ބައިވީއިރުގަވެސް ކޮންމެ ވަޒީރެއް މިތަނަށް ވަޑައިގެން ވިދާޅުވަނީ މިހާރު ފެށެނިއްޔޭ، މާދަމާ ފެށޭނެ، ކުރަހާ ނިމެނިއްޔޭ. އިއްޒަތްތެރި ރައީސް، ދެ އަހަރާ ބައި ސަރުކާރަކަށް ވީއިރު ޑޮލަރު އެއުޅެނީ 21، 22 ރުފިޔާއަށް. ހުޅުމާލެ އެއޮއް ގޮނޑުވަނީ ގާކުނޑި އުކާލެވޭނެ ތަނެއް ނެތިގެން. މިހެން ހުރި ކަންކަން އަޅުމެން އެބަ ޖެހޭ ކޮންމެ ސީރިއަސް ނޯޓެއްގަ މި މަޖިލީހުން ވިސްނާ މިކަންކަމާ ދޭތެރޭގަ މި ރައްޔިތުންގެ ފައިސާ މި ހަރަދު ކުރެވެނީ. މީގެން އަނބުރާ އަޅުމެންނަށް ލިބެނީ ކޯއްޗެއްތޯ އެ ބަލަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އެ މި މަޖިލީހުގެ ޒިންމާއެއް. މި މަޖިލީހަކީ ސަރުކާރެއް ނޫން. މި ދައުލަތުގަ އެއް މުއައްސަސާ، ސަރުކާރަށް ފާރަވެރިވާން އޮންނަ މުއައްސަސާ، މި ބޭރު ގައުމުތަކަށް މި ކަނޑައަޅާ ސަފީރުންގެ ފަރާތުން މި ރާއްޖެއަށް ލިބެނީ ކޯއްޗެއްތޯ، ކޮން ފައިދާއެއްތޯ، ކޮން ފަސޭހައެއްތޯ، ކޮން މަންފާއެއްތޯ ކުރަނީ، އެ ބަލަންޖެހޭ. އެންމެ ފަހުން އަޅުމެންނަށް ފެނުނީ އަރަބި ގައުމަކުން އައި އިންވެސްޓަރެއް، އެވެސް ނޫސްތަކުން އިންގޮތުން ފޭކު. އެ ވީގޮތެއް ވެސް ނޭނގެ. ބޮޑެތި އަދަދުތަކުން ޕްރޮޖެކްޓުތަކުގެ ވާހަކަ ދައްކާ، އެވެސް ހަމަ ދަނީ ތޮޅިއަށް. މުޅިން ފޭސްބުކުން އަންނަ ކަހަލަ، މި ޓިމޯން ގެންނަ ކަހަލަ ޝޭހުން މި ރާއްޖޭގެ މި ގެނެވެނީ ބޭރު ތަންތަނަށް ސަފީރުން ކަނޑައަޅާނީ. އަޅުގަނޑު މި ދަންނަވަނީ ސަފީރުންގެ މައްސަލައެއް ނެތޭ، ގައުމުތައް ވެސް ރަނގަޅޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ލިބެނީ ކޯއްޗެއް؟ އެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. އޭގެ ތަފްސީލަށް ދިޔާމަ އެ ބައިބައި ދަނީ. މިއަދާ ހަމަޔަށް އައިއިރުގަ މިވަރަށް އެންމެ ގިނަ ސަފީރުން ކަނޑައެޅި އެއް މަޖިލީހަކަށް ވާނެ 20 ވަނަ މަޖިލީސް. ދުވާލަކު އެއްފަހަރު އެކަން އަޅުގަނޑު އެބަ ކުރާ އަޅުގަނޑު ކޮމިޓީ. އަޅުގަނޑު ކޮމިޓީ މުގައްރިރަކީ އެކަމަށް ފަރިތަ ބޭފުޅެއް. ހަމަ ދުވަހުން ދުވަހަށް ނިންމާލާނެ ސަރުކާރުން ބޭނުންވާ ގޮތަށް. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އައިއިރުގަ މުގައްރަރުގެ މައްސަލަޔަކީ މީގެ ސަބަބުން ދެން އަޅުގަނޑުމެންނަށް ލިބުނީ ކޯއްޗެއްތޯ؟ ސައުތު އެފްރިކާއަށް ސަފީރަކު ކަނޑައަޅާ މި ރާއްޖެއަށް ވީ ކޮން ފައިދާއެއްތޯ؟ ކޮން މަންފާއެއްތޯ؟ މިކަންކަމަށް އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސް ބަލަން ޖެހޭ. ހަމަ ބަޔަކަށް މުސާރަ ދިނުމަކީ، ހަމައެކަނި ބަޔަކަށް މުސާރަ ހޯދަދިނުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބު ކަމަކަށް ދެކެގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، މިކަންކަން މި އެމްބަސީތައް އަޅުގަނޑުމެންނަށް ބެލެން ޖެހޭ. ދައުލަތުން ވަރަށް ބޮޑު ހޭދައެއް އިއްޒަތްތެރި ރައީސް. މުޅި ބަޖެޓު ބޮޑު ބައެއް ދަނީ މިކަމަށް. މުޅި ބަޖެޓުގެ އެންމެ ބޮޑު ބައެއް މިދަނީ އެމްބަސީތަކަށް. ދާއިރު އޭގެ އަނބުރާ އަޅުގަނޑުމެންނަށް ބަޖެޓަށް ލިބެނީ ކިހާވަރެއްތޯ؟ އިއްޒަތްތެރި ރައީސް، ދެ އަހަރު ބައިވަރުވެސް ބަޖެޓަކަށް ނެތޭ ބޭރު ގައުމު ހަމަ އެއްކަމެއް ވެފައި. އެހެން ތަކެތީގެ އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އަޅުގަނޑު އެނގޭ އެހީ ހޯދަން ނާރިގަނޑު ހިފައިގެން ދާ ބައެއް ނޫންކަން. އެކަމު ގައުމުތަކާ އޮންނަ ގުޅުމުން ލިބޭ އެއްޗެއް އެއްޗަކީ ގައުމުތަކާ ގުޅުން ބަދަހި ނުކުރެވެނީ އަޅުމެން ސަރުކާރު ކޮންމެސް މައްސަލައެއް އުޅޭތީ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑުމެން މަޖިލީހުގަ ދެ ދައުރު ތިން ދައުރު ވާއިރުގަ އަޅުގަނޑުމެންނަށް ގައުމުތަކުގެ ނަންތައް މަޖިލީހުގެ މެމްބަރުންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި އަޅުގަނޑު ވެސް އިއްޒަތްތެރި ރައީސް ދެއްވި ނަސޭހަތް ގަބޫލުކޮށް، ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިޔާ ޤައުމުތަކުގެ ނަންތައް ދަސްކުރާނަން އިނގޭތޯ. މަޖިލީހުގަ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. މި ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީގެ ރިޕޯޓު އެ ކޮމިޓީގެ މުގައްރިރު ވަރަށް ފުރިހަމައިން އެ އިއްވީ. މި ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ، ޗެކް ރިޕަބްލިކާ، އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި މިފަދަ ބައެއް ގައުމުތަކަށް މި ސަފީރުން އައްޔަން ކުރުމަށް މި ކޮމިޓީ ރިޕޯޓަށް މި ދެންމެގަ އަޅުމެންގެ އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދެއްކެވިއިރުގަ ވަރަށް ފުޅާ ދާއިރާގެ ވާހަކަފުޅު ދައްކަވައިފި. ހަގީގަތުގަ ދެ އަހަރެއް ނޫން، އަދި މި މަޖިލީސް ފަސްވަނަ އަހަރު ވެސް ސަފީރުން އައްޔަން ކުރާނެ. އަދި މި އަންނަ މަޖިލީހަކުން ވެސް އަދި ކުރިއަށް އޮތް މަޖިލީސްތަކުގަ ވެސް ސަފީރުން އައްޔަން ކުރާނެ. މި ގައުމު މިހެން ކުރިއަށް ދާހާ ދުވަހެއްގަ ގައުމުތަކަށް ސަފީރުން އައްޔަން ކުރާނެ، ސަފީރުން ވަކި ވެސް ކުރާނެ، ކަނޑަ ވެސް އަޅާނެ. މި އެކަންކަން ގައުމެއްގެ ހައިސިއްޔަތުގަ ކުރިއަށްދާއިރު، ސަފީރުން މި މަޖިލީހުން ކަނޑައަޅާ ވަރަށް އަދަދު އިތުރުވުމުން އެ ދައްކައިދެނީ ކޮން ވާހަކައެއްތޯ، ކޮން ކަމެއްތޯ އެ ބުނެދެނީ؟ މި ސަރުކާރާ ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކާ ގުޅުން ގާއިމް ކުރެމުން ދާލެއް ފުރިހަމަކަން އިއްޒަތްތެރި ރައީސް އެއިން އަންގައި މިދެނީ. އަބަދުވެސް އާ އިތުރު ގައުމުތަކާ ސިޔާސީ ގުޅުން ގާއިމް ކުރާކަން މިއިން އެބަ ބުނެދޭ. މީކީ މާ ބޮޑެތި ފައިސާތަކެއް، މާ ގިނަ ފައިސާތަކެއް ހަރަދު ކުރާ ކަމެއް ނޫން. މުސާރައިން ހިނގާ ސަފީރުންނެއް ނޫން މީ. އެމަ މިކަންކަން މި ހިނގާގޮތް ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މިހާރު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް މި ވާހަކަ ދައްކަން އުނދަގޫވާ ވަރަށް މިތާގަ މި ފޯނުން އެބަ ވީޑިއޯ ބަލާ މި ކެންދޫ ދާއިރާ މެމްބަރު. އަޅުގަނޑަށް ވާހަކަ ދައްކަން އުނދަގޫވޭ އެބަ. ފިލްމެއް ބަލަނީ. މީ މި މަޖިލީހުގަ އެއްގޮތަކަށް ކޮށްގެން ވާނެ ކަންކަމަށް ކަމަކަށް އަޅުން ގަބޫލެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އެއީ ތެދެއް. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހަކީ، 20 ވަނަ މަޖިލީހަކީ މި ސަރުކާރެއް ނޫން. އަޅުގަނޑުމެންނަށް ފެނުނު 19 ވަނަ ރައްޔިތު މަޖިލީސް އަޅުގަނޑުމެންނަށް ފެނުނީ ސަރުކާރެއް ގޮތުގަ. ސަރުކާރެއް ގޮތުގަ ފެނުނު. ސަރުކާރަކުން، ސަރުކާރެއް ގޮތަށް ވެސް ފެނުނު، ޝަރުއީ ނިޒާމް ގޮތަށް ވެސް ފެނުނު، ހުރިހާ ތަނެއް ގޮތަށް ފެނުނު 19 ވަނަ މަޖިލީސް. އެއީ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން މިތާ ކޮމިޓީތަކަށް ހާޒިރުކުރި، ގާޒީތައް މި ހާޒިރުކުރި، ރައީސުލްޖުމްހޫރިއްޔާ ހާޒިރުކުރި، އަނެއްބަޔަކު ހާޒިރުކުރި. އެމަ އޭރުގެ އޮތީ 19 ވަނަ ރައްޔިތުން މަޖިލީސް ހިނގި ސަރުކާރެއް ގޮތަށް. މި މަޖިލީސް މި ހިނގަނީ ސަރުކާރެއް ގޮތަކަށް ނޫން. މި މަޖިލީސް މި ހިނގަނީ ރައްޔިތުން މަޖިލީސް، ގާނޫނު ހަދާ މަޖިލީހެއް ހިނގާނެ އެންމެ ފުރިހަމަޔަށް. އެމްޑީޕީގަ މިހާރު ތިއްބެވި މެމްބަރުން ދެން މިއަންނަ 21 ވަނަ ރައްޔިތުން މަޖިލީހަށް ހޮވިއްޖިއްޔާ އެނގޭނެ ރައްޔިތުން މަޖިލީހުގެ މަސައްކަތް ކުރަން ޖެހޭނެ ގޮތް. މިތަނުން އެބޭފުޅުން ތަރުބިއްޔަތު ކޮށްފަ ނެރޭނީ އިރާދަކުރެއްވިޔާ މި މަޖިލީހުން. މިހާރުވެސް ހަގީގަތުގަ ވަރަށް ރަނގަޅަށް ތަރުބިއްޔަތު ކުރެވިއްޖެ މި 12 މެމްބަރުން އިއްޒަތްތެރި ރައީސް. މި ހާދަ ވިޔާނުދާކޮށް މިދިޔަ މީގެ ތެރޭ ތިބި މި ބައެއް މެމްބަރުން މިދިޔަ 19 ވަނަ މަޖިލީހު އުޅުނޭ. ހާދަ އަޚުލާގީ ގޮތުން ދަށްކޮށް އުޅުނު މެމްބަރުންނޭ މިތިބީ ރަނގަޅަށް ތަރުބިއްޔަތުވެފަ އަޚުލާގީ ގޮތުން ރަނގަޅު ކުރެވިފަ. މިވެސް ކުޑަ މަސައްކަތެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެމަ ވަރަށް ބޮޑަށް މި އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑަށް ހަމަ މި އައްޔަން ކުރެވޭ ސަފީރުންނަށް ތާއީދު ކުރަން. މިކަމުގެ ސަބަބުން ދޭދޭ ގައުމުތަކާ ރާއްޖެއާ އޮތް ގުޅުން ބަދަހިވާނެ. މި ގައުމަށް ކުރެވޭ ފާއިދާ މި އިތުރުވެގެން ދާނެ. ދެން ބައެއް ފަހަރަށް އެބަ އަޑުއިވޭ އަޅުމެންނަށް އަޅުގަނޑުމެން މި ސަރުކާރުން އެބަ އުޅެޔޭ ބޭރު ގައުމުތަކުން ލޯނާ މި އެކި ގޮތްގޮތުން ފައިސާ ނުލިބިގެން. މި ސަރުކާރަކީ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ތަނަކުން ހަމަ ލޯނެއް ހަމަ މީހަކު ދިއްކޮށްލާއިރަށް ދިވެހި ރައްޔިތުން ބޮލުގަ ދަރަނި އަޅުވަން ލޯނު ނަގާނެ ވެރިއެއް ނޫން. ވިސްނުންތެރިކަމާއެކު ގައުމާ ރައްޔިތުންނަށް ގެއްލުން ނުވާ ގޮތަށް ދަރަންޏަށް ފައިސާ ފޮއްޗެއް ހޯދަން ހޯދާނެ. ހަމަ ތަނަކުން ލާރިއެއް ދިއްކޮށްލާއިރަށް ގައުމަކުން ފައިސާ ހޯދެން އޮތްހާ ގޮތަކަށް. ބައްލަވާ، މި ބޭފުޅުން ނެގި ފައިސާ ނޫންތޯ 1 ބިލިއަން ޑޮލަރު؟ މި ބޭފުޅުންގެ ދެވެރިކަމުގަ ނެގި ފައިސާއެއް ނޫންތޯ؟ މިދިޔަ މަހު އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރުކާރުންގެ ދަރަނިތައް އަދާކުރީ. މޯގޭޖުކޮށްފަ ހުރި މި އެތައް އިމާރާތްތަކާ، ބިންތަކާ، ފަޅުތަކާ ނޫންތޯ ސަލާމަތްކޮށްފަ ހުރީ މި ރާއްޖެއަށް؟ ވިއްކާލާފަ ހުރި ތަންތަން ނޫންތޯ ހޯދަމުން އެދަނީ؟ އެމަ ހަގީގަތުގަ އެ ވިދާޅުވާހެން މިދިޔަ ސަރުކާރުގަ ބައެއް ފަހަރަށް އެބަހުރި ކާޕެޓު އެއްޗިހި ގެއްލިފަ ވެސް މިނިސްޓްރީތަކުން. ސަރުކާރަކުން ނުވާނެ ކަހަލަ ކަމެއް އިއްޒަތްތެރި ރައީސް. އެމަ ތާއީދު ކުރަން ވަރަށް ބޮޑަށް މި ކޮމިޓީ ރިޕޯޓަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑުމެން ދާނީ ހުސް ވަގުތު ކޮޅަކަށް. ދެން އަޅުގަނޑުމެން މަޖިލިސް ޖަލްސާ ފަށާނީ 11 ޖަހާއިރު، އެގަޑީގަ ވޯޓުގެ ކަންތައް ވެސް އޮންނާނެ ވާހަކަ މެމްބަރުންގެ ނަދަން.